హలో నానా. హలో అమ్మా. ఇదిగో మేము బయలుదేరుతున్నాము. పాయింట్కి రా నానా, అక్కడ అవుతుందో లేదో చెప్పడానికి కొంచెం పక్కకి రా నానా. పక్క రావాలా? వస్తాను వస్తాను, చెప్పమ్మా. మరి నువ్వు మొహమాటంకి వెళ్ళిపోయి అల్లుడికి మందు బాటలని కొత్త బట్టలు గట్రా తీయడం గట్రా చేయకు. అలాగే పిల్లలకి నాకు బట్టలు అలాంటి వేటి వద్దు. అదేటమ్మా, మొన్నే ₹1,00,000 ఇచ్చినానా, ఇంక ఇప్పుడు ఇవన్నీ చేస్తాను. అబ్బా, నేను చెప్పేది పూర్తిగా విన్నానా? నాకు టైం లేక దసరాకి సంబంధించిన సామాన్లు ఏం తీసుకోలేదు. అన్ని లిస్ట్ రాసి నీకు వాట్సాప్ చేశాను. వాటికి వెళ్ళలేదని ఒక 20 నుంచి 30 వేలు అవుతాయి. కార్తీక దీపంలో వంట లెక్క కూడా మెంట లెక్కిచ్చే పర్ఫార్మెన్స్ చేస్తుంది. వాటన్నిటికీ డబ్బులు ఖర్చు పెట్టద్దు. ఏటమ్మా నేను ఏటింది అంత మంచి మాటలు వస్తాయి? ఆ మాటలు ఏంటంటే ప్రాణం ఖాళీగా ఉందా? అబ్బా, నేను చెప్పేది పూర్తిగా విన్నానా? అయన్నొద్దు. ఆ డబ్బులన్నీ నాకు ఇచ్చే. ఏటమ్మా మళ్ళీ డబ్బులా?